그게 바로 지난주 일이었어. 나 집에 홀로 있었거든. TV도 안 보고 있었고 집은 쥐 죽은 듯이 조용했어. 밖은 비가 엄청 쏟아지고 있어서 더 그랬나 봐. 갑자기 복도 문 밖에서 투둑투둑 이상한 소리가 들리는 거야. 그건 마치 무거운 걸 끌고 가는 소리 같았어. 난 솔직히 겁이 덜컥 나서 뭐지 하면서 천천히 문 쪽으로 다가가 문구멍으로 밖을 보니까 아무것도 안 보이는데 그 소리는 계속 나는 거야. 순간 내가 이상한 것 봐서 혹시 정신 나간 건 아닌가 싶어서 녹음을 해봤어. 그런데 녹음을 들어보니까 소리가 녹음되어 있었으니까 내 귀가 이상한 건 아니었지. 그래서 용기 내서 문을 조심히 열어봤다니까. 그 순간 문 밖에서 끌리던 소리는 순식간에 그쳤고 복도는 여전히 텅 비어 있었어. 솔직히 무서워서 다시 문을 닫았지. 그때부터 진짜 심장이 쿵쾅거렸어. 그래서 경찰에 신고하려고 폰을 들었는데 폰 화면에 떠 있는 알림 한 개가 내 눈을 사로잡더란 말이야. 그리고 그 알림은 녹음 파일 저장 완료라고 써 있었어. 내가 녹음을 한 기억이 없었거든. 그 순간 나도 모르게 녹음 파일을 열었지. 근데 그 소리는 나와 있었고 그 소리 뒤에서 누군가 내 이름을 나직하게 부르는 소리도 함께 녹음되어 있었어. 내 방에 나 혼자뿐인데 내 이름을 부른 목소리는 누구였을까?